네, 여러분 안녕하세요. 레드스톤 회로 강좌를 하는 파티TV입니다. 자, 제가 오늘 알려드릴 것은 이제 바로 이 준비물들을 보면 알 수 있는 바로 전자레인지를 만들 건데 똑같이 생긴 건 아닙니다. 전자레인지를 일단 만들겠습니다. 자, 잘 만들었다. 네. 자, 만드는 방법을 알려드리겠습니다. 자, 일단은 분명량아 여기에다가 저는 스크립트를 잠시 쓰겠습니다. 빨리 보여드리려면 스크립트를 쓸 수밖에 없죠. 대충 여기까지만 파주겠습니다. 이거 다 파면 안 되고요. 일단 보여드리기 위해서 이렇게 파는 겁니다. 자, 어떻게 만드냐면 일단은 바로 여기 시작되는 부분이 여기라고 하면 여기서 있습니다. 전자레인지가 여기 있었죠. 그러면 이거를 있습니다. 이어주시고요. 자, 그러면 여기 있는 부분에다가 그냥 스푼 내려줍니다. 그리고 여기 있는 부분에다가 여기 있는 데다가 바로 설치해 주시고요. 여기다가 이렇게 바로 설치하는 것이 아니라 이제 발사듯이 와야 되잖아요. 이게 또 못하면은 안 되더라고요. 제가 알려드린 건데 높이 해주시고 여기가 이제 발사기가 되었고 저는 이제 제 방식대로 하려다가 이렇게 만들어주었는데 제 방식은 이제 이런 방식이죠. 하고 발사기를 여기다 설치해 주시고요. 위에를 보고 발사기가 아닌데 일단은 설치를 해주시고 그리고 이거를 이어주세요. 저기를 보고 이렇게 되죠. 여기를 볼게요. 그리고 하신 다음에 그러면 이렇게 보여야 돼. 자, 레드스톤이 이어져야 되죠? 이걸로 하나, 둘, 이렇게 이걸 기계기 돌려서 이렇게 한 다음에 제가 오늘 길을 해보도록 하겠습니다. 이게 왜 여기다 하는 이유는 이게 간다고 바로 발사기가 작동되는 게 아니라서 이게 바로 이렇게 지나갈 때 여기가 발사기가 탁 하고 갈 수 있게 해주는 장치입니다. 자, 그리고 여기를 이제 집이라고 생각하고 만드시면 됩니다. 이렇게 꾸며주세요. 일단 여기 이렇게 막아주시고요.
저 방식은 이제 여기를 아무 발판이랑 아무 발판으로 이렇게 하면 뭔가 이렇게 넣어야 되니까 불편하신 분도 있을 텐데, 그래서 여기 있는 사다리로 놓으시고 여기서 있다가 올라간 다음에 여기다 던지고 들어가서 먹는. 그리고 이제 구우려면 뭐가 필요합니까? 이제 석탄 아니면 숯, 용암, 양동이 등등 필요하고요. 구울 준비물 저는 양고기 새로 나온 아이템으로. 그리고 이걸 꾸미는데 이제 모양이 있어야 되니까 만드는데 필요한 준비물. 레버 손잡이 준비해 주시고요. 기회를 여기라고 생각하시고 나가주시면 됩니다. 그리고 여기는 이렇게 여기다가 표지판을 설치해주시고요. 이렇게 그리고 설치해주신 다음에 여기 있는 이 부분 이쪽에 예쁜 것 같은데 이렇게 설치한 다음에 이렇게 설치해주세요. 이렇게 두 개 설치를 해주세요. 아니면 아까처럼 됩니다. 보여드리기 위해서 한 겁니다. 이렇게 하시고 그리는 입장을 한 칸 아무거나 저는 나와라. 아니 왜 안 나와? 왜 안 나와? 왜 나와? 이거는 그림을 해서 여기다가 아이템 양고기를 설치를 던져주시면 이 안으로 들어가겠죠. 이 두 개를 저 하나만 오기 때문에 아니야 이러면 고기를 찾습니다. 강하다. 고기가 없어. 안돼 내 고기. 여기다 다시 들어갔다. 밑에다가 석탄을 해주시고 이 고기가 들어갔다 치고 고기를 넣어줍시다. 이런 고기가 구워졌으면 이렇게 해가지고 챙겨서 이렇게 지나가면서 레드스톤 탁 하면서 여기 이렇게 하면서 이렇게 하고 나오게 됩니다. 딱 하면 이렇게 나오죠. 이거를 조금만 써야 돼. 이거를 또 이제 이렇게 앉아 있어요. 바로 노트 블럭으로 소리 블럭으로 이제 이거를 멋지게 이렇게
근데 이거를 또 여기다 해주시면 소리가 이렇게 나요. 밑에를 막으면 소리가 이상하게 나요. 도레미 해주시면 아이템이 지나가면서 띵 소리 낼 거예요. 이상하다. 와야 되는데 왜 안 나지? 이럴 때 위에서 다시 이렇게 다시 고기 먹고 야 지나가라 이렇게 2번 땅땅 땅땅 하면 하고 이렇게 오면 됩니다. 자 이로써 이제 이렇게 해서 바로 이 으쌰 전자레인지를 만드는 방법이었는데요. 재밌게 보셨다면 좋아요와 구독하기 꾹꾹 한 번씩만 눌러주시고요. 그리고 다음 영상에선 더더욱 재밌게 돌아오겠습니다. 그럼 이만.